เลิกงานแล้วพี่น้องเอ้ย นกก็บินกลับฮังกลับฮอยเนาะ สาวตุ้มก็สิเมือบ้าน ผัดเห็นเขาโฆษณาน้ำลดราคา สวัสดีเนาะพี่น้อง พบพ้อกับสาวตุ้มบ้านตำแยคือเก่าล่ะ เลิกงานแล้ว 5 โมง 41 นาที ไปซื้อข้าวมา 5 กิโล แล้วสาวตุ้มเห็นโฆษณาว่ามันลดราคาน้ำเนาะ ก็เลยสิไปซื้อน้ำพี่น้อง ฟ้าวย่างฝ่าความมืดไป เอาแม่โตนี่แล้วเอาอาหารมาให้หมาให้แมว Pour les chats, madame. Bonsoir. C'est pour les chats. C'est pour les oiseaux. Ah, ok. Parce que, attendez. บัดนี้ก็สิไปเอาน้ำพี่น้อง น้ำมันลดราคาเนาะ น้ำอยู่นี่อยู่สวิตนี่มันก็กินได้เบิดนั่นล่ะ เพราะว่ามันสะอาดอยู่ แต่ว่าก๊อกมันนั่น ฮูก๊อกมันน่ะเนาะ มันก็เป็นดำๆเนาะ มันก็มีอันนั้นอันนี้ ห่าลางเทื่อเฮาดื่มเข้าไปแล้วมันได้กลิ่นแหม สาวตุ้มก็สิคอแข็งนิดหน่อย แต่ว่าลูกก็ว่าบ่ต้องไปซื้อดอกแม่ เอาน้ำอยู่นี่ละกรองเอาว่าซั่น ห่าสิไปซื้อเพราะว่ามันลดราคาเนาะพี่น้อง ก็เลยฟ้าวย่าง นี่ล่ะพี่น้อง ใกล้สิ 6 โมงล่ะ อันรถสาวตุ้มก็บ่มีเด้ สาวตุ้มย่างเอา เพราะว่าบ่มีรถขับเนาะ ทุกข์ยากปากหมองสันติ บ่ล่ะ ก็ตัดค่าใช้จ่ายลงไป อันไหนมันประหยัดได้ก็ประหยัดเอา สิมาใช้เงินสุรุ่ยสุร่าย มาอยู่เมืองนอกบ่อนว่าร่ำรวยเด้อพี่น้อง อันต้องประหยัดมัธยัสถ์เด้ เพราะว่าสาวตุ้มกะหาเงินเลี้ยงลูกผู้เดียวเนาะ เทิงลูกเรียนหนังสือ สิมาใช้เงินฟึบฟับฟึบฟับ คือจั่งผู้อื่นเขามีผัวเลี้ยงมันบ่ได้นะ ห่าลางเทื่อก็ต้องเบิ่งถงกระเป๋าเจ้าของ เบิ่งความสามารถเจ้าของ เบิ่งเงินคำกำแก้วอยู่ในกระเป๋าสตางค์เนาะ อันใดพอซื้อก็ซื้อ อันใดบ่พอซื้อก็บ่ซื้อเนาะพี่น้อง สิข้ามหนทางไปทางพุ้น ไปซื้อน้ำพี่น้องเอ้ย บ่ซื้อกะกินน้ำก๊อก แต่ว่าน้ำก๊อกนี่กะเอาไว้ถ้าล้างผักล้างหญ้า เฮ็ดแนวกินแนวอยากอยู่ แต่ว่าคันดื่มจั่งซี้กะบ่ดื่มเนาะ สิขวมหนทางแหละพี่น้อง ถ้าเบิ่งเด้อหนทางเมืองนอก ว่าแต่เฮามายืนอยู่อันทางม้าลายนี่ แม่นแล่นหันมาแต่ไสนี่กะหยุดจึกโลดเด้พี่น้อง ฟ้าวย่างมันหนาว เพราะว่าต้องเฮ็ดแนวกินอีก กว่าสิมามันมืดบ่ มื้ออื่นมันฝนตก แล้วบ่อยากเสียฝนเนาะ ก็สิเอาใส่รถซุกนี่ล่ะเมือ ซุกอยู่นี่ก็ต้องมีอันหยอดเหรียญเด้พี่น้อง เขาเจ้าบ่ให้เอาซุกไปทั่วทีปทั่วแดน แล้วก็มีผู้มาเข็นมาล้างให้เฮาเด้ นี่ล่ะน้ำลดราคา สาวตุ้มก็สิไปซื้อน้ำลดราคา เข้าไปในร้าน ซื้อผักซื้อหญ้าซื้อหยังก็ว่าไป มื้ออื่นฝนตกพี่น้อง ออกมา ได้น้ำแล้วพี่น้อง ซื้อหกแพ็คเนาะ ตอนนี้ก็สิลุกซุกรถซุกเมือบ้าน ซุกมันก็บ่ไกลเฮือนปานใด แต่ว่ามันต้องลงห้อยลงนี่ พอดีผู้ชายผู้เพิ่นซุกลูกอยู่ทางหน้า มา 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 ข้อยสิซอยว่าซั่น โอ๊ย บ่เป็นหยังดอกว่าซั่น ข้อยสิซุกไปเองดอกว่าซั่น เพิ่นก็น่ารักเนาะ ไป ใกล้สิฮอดบ้านแล้วพี่น้อง หกแพ็ค นี่ล่ะชีวิตต่างแดนพี่น้องเอ้ย ผัวบ่มี อยู่กับลูกสองคน ต้องช่วยด้วยเจ้าของเนาะ ภาษาผัวบ่เอาก็ได้ตัว เฮ็ดหยังก็ได้อยู่ แล่นพอกๆ พอกๆ แล้วพี่น้องเอ้ย ยังไงเอา แล่นมาแต่โดนแล้ว แล่นต่ออีกมันก็บ่ตายดอก สาวตุ้มคนเก่งกะดอก แล่นมาตั้งแต่ลูก 3 ขวบ จนว่าลูกสิ 25 ปีแล้วผู้น้อย ผู้ใหญ่ 28 บ่เป็นหยัง บอกเจ้าของว่าสู้ๆ ว่าซั่น ใบไม้ก็พวมเปลี่ยนสีพี่น้อง นี่ล่ะ จากสีเขียวก็กลายเป็นสีอันชมพู สีแดงไปจั่งซี้ งาม ค่ำมืดแล้ว สาวตุ้มเฮาก็สิแล้ว เก็บน้ำเข้าชั้นใต้ดิน เอารถเข็นมาคืนอันซูเปอร์มาร์เก็ต แล้วก็สิ ไปหาเฮ็ดแนวกินแนวอยาก เอ้ย ทุ่มกายทุ่มใจคือหยังนี่ คุณแม่เลี้ยงเดี่ยวแหม คักขนาดเลย ตอนนี้ก็เป็นเวลาทุ่มครึ่งเนาะพี่น้อง กว่าสิแล้วเวียกแล้วงาน กว่าสิได้เฮ็ดนี่เฮ็ดนั่น ยังสิไปยืนเฮ็ดแนวกินอีกเด้อพี่น้อง ก็ยังว่าสู้ตาย ก็ยังว่าสู้ๆ เนาะ ขอบคุณทุกกำลังใจเด้อ สาวตุ้มลงคลิปไปก็ว่าเป็นกำลังใจให้เสมอ ว่าซั่น หลายคนปะจีปา โอ้ย หลายคนเนาะ สาวตุ้ม เบิ่งแหน่ กกไม้มันสิเปลี่ยนสีแล้วพี่น้อง ขอบคุณทุกกำลังใจ คือบอกนั่นล่ะ คือว่านั่นล่ะ ไผก็ซ่างทุกคนเลยเนาะ สิเมือแล้วพี่น้อง ข้ามทางม้าลายนี่ล่ะ บ่มีรถมีเรือดอก ก็สิเมือบ้านฮ่อมเก่าทางเก่านี่ล่ะ ทางบ้านสาวตุ้มนี่ล่ะ หอมแนวกินเฮือนนั่นเฮือนนี่ ห่วยๆ อยู่พี่น้อง ค่ำมืดตื่นตาไป พ้อกันใหม่คลิปหน้าเนาะพี่น้อง สำหรับคลิปนี้สาวตุ้มขอลาไปก่อน ขอบคุณและก็สวัสดีค่ะ ไทบ้านไทเมืองเพิ่นนอนเบิดแล้ว สาวตุ้มเฮาก็สิย่างเข้าเฮือน ลงค่อยคือเก่าล่ะพี่น้อง ค่อยย่างเอา บ๊ายบายค่ะ